নমস্কার। জেএস পৌ পেজেত্ত আজি হারৌর খবরহান এবং হবার খবর আহান লাগে। আমার ল্যাঙ্গুয়েজ কোর্ট এগো সেন্ট্রালো যেগো দেসি এগত বিগত দিনে খানি ভুল আহান অসিল, আইদার অসাবধানবশত অসেহান। কিন্তু ঔ কোর্ট উগো ইদানিং মহাসভার দিল্লি অভিযান, রামকৃষ্ণ সিংহ বারো স্বপন গাছির নেতৃত্বে মহাসভার সভাপতি বারো মহাসচিব স্বপন বারো অধিবক্তা বিশ্বদেব গাছির থৌতালে এরে যে অসাবধানবশত যেহান ল্যাঙ্গুয়েজ কোর্টগো আসিল বিষ্ণুপ্রিয়া মাতিয়া, ঔগরে শুধরানি অক, এবাকা বিষ্ণুপ্রিয়া মণিপুরী। মি মহাসচিব স্বপন সিংহ গিরকে মোরে জানাইল যেহান তানুর ফর্মে এহানর সম্বন্ধে যেবাকা তানুর কর্তৃপক্ষ লগে যোগাযোগ করানির পিছেদে তানু নিজে মাতেসি, হাই আমারতা আসামের ব্যাপারে খানি ইয়নি অসি, হয়তো লেখতে গিয়া, কোর্টগত লেখতে গিয়া বিষ্ণুপ্রিয়া পড়েসেগা, মণিপুরী শব্দগ না লাগেসে। ঔহান লগালগ তানু থাইতে ঔহান প্রসিডিং করেসি এবং তা দিল্লিত্ত রওনার পথে ঔহান কনফার্মেশন পাসে না। আজি ঔ কনফার্মেশন ঔহান মি ফটো আকারে মি দিলু মোর জেএস পৌ পেজে। এহান ইলতাই হাব্বিত্ত হারৌর খবরহান, যেতা অক দিল্লি যাত্রার এতে সফল দিক আহান মহাসভা। হাইহান মহাসভার ইদানিং দুহান সফলতা আমি গুনে পারিয়ার 2025-এ। আহান ইলতাই শিলচরে নন ক্রিমিলেয়ার যেহান বন্ধ আছিল, দেনা বন্ধ আছিল, ঔহান তানু বারো খুলে দিছিলা, তানু থৌতালে। 2 নম্বর, আমার ভাষার কোর্টগ যেগো ভুল অইয়া আছিল, ঔগরে ইদানিং দিল্লি যাত্রার মারফতে বারো কারেকশন করল। এরে দিহান দুহান ঘটনা 2025-এ মহাসভার দ্বিতীয় গ্রুপ বৌমাতিক তানুর যে উদ্যোগ এহানরে জেএস পৌয়ে থাকাত জানাউরি। এহানর লগে লগে আকতাই আমার ভিতরে আকতাই হুদ্দা বিষ্ণুপ্রিয়া উগলো, কোর্ট উগলো দেহিয়া চাকসিরার ফালদানি পাড়াইয়া ফালদিতারা সোশ্যাল মিডিয়াত, ঔতারে কিন্তু ডাঙর ধাক্কা আহান দিল। তানু হারপানি থক, আমি কোনোদিন তানুর ফপ্পরে না পড়তাই এবং সমাজ ঠিক সময় ঠিক পরিচয় দিতই বিষ্ণুপ্রিয়া মণিপুরী মাতিয়া। আজি তানুর বিভিন্ন তথ্য হয়তো অসাবধানবশত লেখতে গিয়া অনেক কিছু অ পরেরগা বা রেকর্ডে থায়া গেছেগা, ঔতালো চিকারি দিতারা। পৌপুরিয়া গোষ্ঠীরে বিশেষ হুঁশিয়ার করিয়া দেনা মনাউরি, সময় হাব্বিগিরে উত্তর দের এবং সময় মতে হাব্বি নিকুলতে। ধন্যবাদ।